ދިވެހިރާއްޖޭގެ ވަޒީފާއާ ބެހޭ ގާނޫނާ ޚިލާފަށް އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރުން އެތަނުގެ މުވައްޒަފުން ލައްވާ ގަދަބާރުން މަސައްކަތް ކުރައްވަމުންދާ ކަމަށް ބުނެ، އެތަނުގެ ގިނަ އަދަދެއްގެ މުވައްޒަފުން ސޮއިކޮށް ރައްޔިތުންގެ މަޖިލީހަށާ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ އިތުރުން އެންޓި ކޮރަޕްޝަންސް ކޮމިޝަނަށް ވަނީ ޕެޓިޝަނެއް ހުށަހަޅާފަ. ދައުލަތުގެ ކަމާ ގުޅުންހުރި އިދާރާތަކާ ހެދިފައިވާ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ގޮންޖެހުމަށް ފަހު، އެތަކެއް ކަމެއް ކޮށްފައިވާ އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރުންނާ ދެކޮޅަށް މިދިޔަ އަހަރު ހުށަހެޅި މި ޕެޓިޝަނާ ގުޅިގެން އެ ކޮމިޝަންގެ ބައެއް މެމްބަރުން ވަނީ ޒާތީ ގޮތުން ބައެއް މުވައްޒަފުންނާ ދިމާކޮށްފަ. ކޮމިޝަންގަ ތިއްބެވި ފަސް މެމްބަރުން ހިތްޕުޅާ ނުވާ މުވައްޒަފުން އެއްވެސް އިންޒާރަކާ ނުލާ ވަކިކުރުމާ، އިއުލާން ކުރުމެއް ނެތި ގަވާއިދާ ހިލާފަށް ކޮމިޝަންގެ މެމްބަރުން ބޭނުންވާ ބަޔަކަށް ބޮޑު މުސާރައެއް ވަޒީފާ ދިނުމަކީ ވެސް އެ ކޮމިޝަންގެ މެމްބަރުން ކޮށްފައިވާ ކަންކަން. ބިރުދެއްކުމުގެ ގޮތުން ކަންކަން ކުރަމުންދާ ކަމަށް ބުނެ އެހެން މީހުންނާ ދިމާއަށް ކޮމިޝަންގެ މެމްބަރުން ރައްޔިތުންގެ މަޖިލީހުގެ ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީގަ ވާހަކަ ދެއްކެވިއިރު، މި ބޭފުޅުންގެ ބެއްލެވުމުގެ ދަށުން މަސައްކަތް ކުރަމުންދާ އާއްމު މުވައްޒަފުންނަށް ދައްކާ ބިރުތައް އެއީ، ބިރުދެއްކުމުގެ ގިންތިއަށް ނުފެތޭތީ ކުރާ ކަމެއްތޯ ސުވާލު އުފެދޭ. ވަޒީފާއާ ބެހޭ ގާނޫނުގެ ތިންވަނަ މާއްދާގެ ހާޔާ ށަވިޔަނީގަ ބަޔާންކޮށްފައިވާ ގޮތުން، އެއްވެސް މީހެއް ލައްވާ ގަދަބާރުން މަސައްކަތް ކުރުމަކީ ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެ ގާނޫނުގަ އެހެން ބުނެފައިވާއިރު، އިލެކްޝަންސް ކޮމިޝަނުން ވަނީ ވަޒީފާއާ ބެހޭ ގާނޫނަށް ތައާރުޒުވާ ގޮތަށް އެ ކޮމިޝަނުގެ ގަވާއިދަށް އެތައް އިސްލާހެއް ގެނެސްފަ. ކަން މިހެން އޮތްއިރު، އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރުންގެ މަކަރާ ހީލަތުގެ ވާހަކަ ދެއްކުމަކީ، ކޮމިޝަންގެ މެމްބަރުންނަށް ބިރުދެއްކުން ކަމުގަ ވާނަމަ، މުވައްޒަފަކާ މެދު ނުރުހިއްޖެނަމަ އެއްވެސް ސުވާލު ކުރުމެއް ނެތި އެ މުވައްޒަފަކު މަގާމުން ވަކިކުރުމާ، އިންޒާރަކާ ނުލާ މުވައްޒަފުންނާ މެދު ފިޔަވަޅު އެޅުން ފަދަ ކަންކަން ކުރުމަކީ ކޯއްޗެއް ދެއްކުންތޯ ސުވާލު އުފެދޭ. ކޮމިޝަންގެ މެމްބަރުން ދިރިއުޅުއްވަމުން ގެންދަވާ ގެ ކައިރިއަށާ، ކޮމިޝަންގެ އިދާރާ ދޮށުން އެއްވެ ކޮމިޝަންގެ މެމްބަރުންގެ މަކަރާ ހީލަތުގެ ވާހަކަ ދެއްކުމަކީ ބިރުދެއްކުން ކަމަށް ބަލާނަމަ، ކޮމިޝަންގެ މުސްތަގިލްކަމާ މެދު ބަޔަކު ވާހަކަ ދެއްކުމުން މުވައްޒަފުންނާ ދެކޮޅަށް ފިޔަވަޅު އަޅާނެ ކަމަށް ބުނެ، އިންޒާރު ދެނީ ކޮން ގާނޫނެއްގެ ދަށުން ކަން ވެސް ސާފުކޮށްދޭން އެބަޖެހޭ. މީގެ އިތުރުން ވެސް މުވައްޒަފުންގެ ކުރިއެރުމާ، ކިޔެވުމުގެ ފުރުސަތަށް ހުރަސްއެޅުމާ، މެމްބަރުންގެ ނިންމުންތަކަށް ދެކޮޅު ހަދާފިނަމަ އަހުލާގީ މައްސަލައެއްގެ ގޮތުގަ ކޮމިޝަންގެ މެމްބަރުންގެ ރަސްމީ ޖަލްސާއިން ހުށަހެޅުން ފަދަ ކަންތައްތަކަކީ ވެސް ކޮމިޝަންގެ މުވައްޒަފުންގެ ޝަކުވާތައް. ބައެއް މެމްބަރުން އެއްވެސް ގޮތަކަށް މުވައްޒަފުންނާ ބައްދަލުކޮށްފަ ނުވާއިރު، މުވައްޒަފުން އެޕްރައިޒް ކުރުމުގަ ވެސް ތަފާތުކުރުން ގެންގުޅޭ ކަމަށް ބައެއް މުވައްޒަފުން ބުނޭ. ކޮމިޝަންގެ މުވައްޒަފުންނަށް ބިރުދައްކައިގެން މަސައްކަތް ކުރުމުގެ އިތުރުން، ކޮމިޝަންގެ މެމްބަރުން ވަނީ ގާނޫނާ ގަވާއިދާ ހިލާފަށް އަމިއްލަ އެދުމަށް ވެސް އެތައް މަސައްކަތްތަކެއް ކޮށްފަ. އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރުންގެ އަމަލުތައް ހުންނަ ގޮތުން އެ ކޮމިޝަންގެ މެމްބަރުންނަކީ މިފަދަ މިނިވަން މުސްތަގިލް ކޮމިޝަންގެ މެމްބަރު ކަމަށް ކުފޫ ހަމަވާ ބޭފުޅުންތޯ ސުވާލު އުފެދޭ. އިލެކްޝަންސް ކޮމިޝަންގެ މުވައްޒަފުން ދައުލަތުގެ ކަމާ ބެހޭ އިދާރާތަކަށް ހުށަހަޅާފައިވާ ޕެޓިޝަންގަ ކޮމިޝަންގެ މެމްބަރުންގެ މުސްތަގިލް ކަމާ މެދުވެސް ވަނީ ސުވާލު އުފައްދާފަ. އެގޮތުން ފާހަގަކޮށްލެވޭ ކަންކަމުގެ ތެރޭގަ ސިޔާސީ ޕާޓީތަކުން ބާއްވާ އެއްވުންތަކާ، މުޒާހަރާތަކާ ގުޅިގެން ކޮމިޝަނުން ނެރެފައިވާ ބަޔާންތަކާ، ވޯޓުލުމުގެ ހައްގު ލިބިފައިވާ މީހުންގެ ލިސްޓު ދޫކުރުމާ، ވޯޓުލީ މީހުންގެ ލިސްޓު ދޫކުރުމުގަ އަމަލުކޮށްފައިވާ ގޮތާ، ސިޔާސީ ގޮތުން ވަކި ފިކުރެއްގެ ބަޔަކަށް ފައިދާވާ ގޮތަށް އަމަލުކުރުމުގެ އިތުރުން، އަމިއްލަ ފައިދާ ނޫން ގޮތަކަށް އެއްވެސް ކަމެއް ނުކުރާނެ ކަމަށް ފާޅުގަ ވިދާޅުވުން ހިމެނޭ. ގާނޫނުތަކާ ގަވާއިދުތަކަށް ގޮންޖެހުމަށްފަހު ތިމާމެންނަށް ފައިދާވާ ގޮތަށް އަމަލުކުރަމުންދާ މެމްބަރުންތަކެއް އެހެން މީހުންގެ އަމަލުތަކަށް ގޮތްކިޔުމަކީ އެންމެ ރަނގަޅު ގޮތްތޯ ސުވާލު އުފެދޭ. އެންމެ ބުއްދިވެރި ގޮތަކީ އެހެން މީހުންގެ އަމަލުތަކަށް ފާޑުކިޔުމުގެ ކުރިން ތިމާމެންގެ އުޅުމާ އަހުލާގު އިސްލާހުކުރުން.